ఫ్రెండ్స్, వెల్కమ్ బ్యాక్ టు మై ఛానల్. ప్రెజెంట్ ఉన్న సిచ్యువేషన్లో మనం ఇంట్లో ఉంటూ ఎలా ఆవిరి పట్టాలి అండ్ ఎలా డ్రింక్ తయారు చేసుకోవాలి, ఎలా హాట్ వాటర్ తీసుకోవాలి అనేది కంప్లీట్గా ఈ వీడియోలో నేను మీతో షేర్ చేసుకుంటాను. చలో ఫస్ట్ ఇప్పుడు నేను ఆవిరి పట్టబోతున్నాను. ఆ ఆవిరి ఎలా పట్టబోతుందని నేను మీకు చూపిస్తాను. చలో, ఇక్కడ మీకు ఒక ట్యాబ్లెట్ కనిపిస్తుంది కదా, ఇది ఆల్రెడీ మెల్ట్ అయిపోయింది అనమాట. ఈ ట్యాబ్లెట్ మనం చిన్నప్పుడు పిల్లలకి ఏమంటారు, వాళ్ళ కర్చీఫ్కి రాస్తాం కదా, ఆ ట్యాబ్లెట్ అనమాట. ఇది ఒక ట్యాబ్లెట్ వేసుకుంటే చాలు, మనం ఒక 2 మినిట్స్ ఉన్నా కూడా మనకి బాగా వచ్చేస్తుంది. ఈ ట్యాబ్లెట్ నేను మీకు చూపిస్తాను ఏంటో. నేను వేసిన ట్యాబ్లెట్స్ ఇవే అనమాట. ఇవన్నమాట ట్యాబ్లెట్స్. ఈ ట్యాబ్లెట్ అండి, మనం జస్ట్ కట్ చేసేసి ఇలా డైరెక్ట్గా ఇలా వేసేసి అనమాట. ఇది ఇలా మెల్ట్ అయిపోతుంది, చూసారు కదా, ఇలా మెల్ట్ అయిపోతుంది అనమాట. ఈ ట్యాబ్లెట్స్ మీకు బయట ఎక్కడైనా దొరుకుతాయి. వీటి కాస్ట్ కూడా చెప్తాను నేను. వీటి కాస్ట్ 67 రూపీస్ ఉంది. 10 ఉన్నాయా, 10 ఉన్నాయన్నమాట. అప్పుడు మనకి ఒకటి 6 రూపీస్ పడింది. కాకపోతే పర్ డేలో 1 టైం పట్టుకున్నా సరిపోతుంది. అంత బాగా పవర్ఫుల్ ఉందన్నమాట ఈ వాటర్, ఆవిరి పట్టే వాటర్ అనమాట. హాయ్ ఫ్రెండ్స్, వెల్కమ్ బ్యాక్ టు మై ఛానల్. ఈరోజు నేను మీకు ఈ కథా డ్రింక్ చూపిస్తున్నాను చూడండి. ఖచ్చితంగా ప్రతి ఒక్కళ్ళు ప్రజెంట్ ఉన్న సిచ్యువేషన్లో తీసుకోవాల్సినటువంటి ఒక మంచి మెడిసిన్ అండి, హోమ్ మేడ్ అనమాట. చాలా చాలా ఘోరంగా ఉన్నాయండి. గుంటూరు అయితే చాలా దారుణంగా ఉంది పరిస్థితి. అందుకని మేమైతే ప్రతిరోజు మేమైతే ఏం తీసుకుంటున్నామని చెప్పే దాని గురించి ఈరోజు నేను వీడియో చేస్తున్నాను. ఖచ్చితంగా చూడండి, మీకు చాలా చాలా యూస్ఫుల్ అవుతుంది ఈరోజు నా వీడియో, ఓకేనా? ఎస్, ఫస్ట్ మీరు ఇవన్నీ కూడా స్టోర్ చేసుకోండి. ప్రజెంట్ ఉన్న సిచ్యువేషన్లో తప్పదండి, ఇవన్నీ కూడా స్టోర్ చేసి పెట్టుకోవాలి. మీకు నేను ఏమేమి తీసుకుంటున్నాను, నా ఫ్యామిలీకి నేను ఏమేమి ఇస్తున్నాను అని చెప్పేసి, మీ హెల్త్ ప్రజెంట్ ఉన్న సిచ్యువేషన్, కోవిడ్ చాలా డేంజరస్గా ఉందండి. మనకి ఇన్ కేస్ పాజిటివ్ వచ్చినా అక్కడ చేసే ట్రీట్మెంటు ఏంటి అనేది, మనం రాకపోయినా మనకి మనం జాగ్రత్త ఎలా పడాలనే దాని గురించి ఈరోజు ఈ వీడియో చేస్తున్నాను చూడండి. ఓకే, ఫస్ట్ ఇవి వచ్చేసి మిరియాలండి. నేను మిరియాలు ఆల్రెడీ తెప్పించుకున్నాను. మిరియాలు తెప్పించుకొని బయట మనకి ప్యాకెట్స్లో అమ్ముతారు. కాకపోతే ఆ మిరియాలు వాడద్దు, అవి మనకి బయట ఇవి నూడిల్స్లో కానీ అలా వేసే వాళ్ళు, ఫాస్ట్ ఫుడ్ సెంటర్లో వాళ్ళు వేస్తారనమాట. ఇలా ఇందులో ఏమన్నా చిన్న చిన్న స్టోన్స్ కానీ ఏమన్నా ఉంటే ముందు శుభ్రంగా క్లీన్ చేసుకోండి, ఓకేనా? ఇలా క్లీన్ చేసుకున్నాక మీరు ఏం చేస్తారంటే, దయచేసి ఏది కూడా ప్యాకెట్స్లోది అస్సలు వాడద్దు. ఇలా మీరు ఇంట్లోనే స్వచ్ఛంగా చేసుకోండి, ఓకేనా? వాళ్ళు ఏంటంటే నూడిల్స్లో వేయడానికి ఏదో ఒకటి కలిపేసి బయట ప్యాకెట్స్లో వేసేస్తుంటారు. అలా కాదు, ఇలా రెడీ చేసుకోండి. ఇది మీరు ప్రతిరోజు మార్నింగ్ అండ్ ఈవినింగ్ తీసుకోవాల్సిందే ప్రజెంట్ ఉన్న డేస్కి. ఇలా నేను మిరియాలని మిక్సీ పట్టుకున్నాను చూడండి. ఇలా మిక్సీ పట్టుకొని నేను ఒక బాక్స్లో స్టోర్ చేసుకుంటున్నాను. మీరు కూడా ఇలా మిరియాలని స్టోర్ చేసుకోండి. పెప్పర్ చాలా మంచిదండి. కోల్డ్ కానీ కఫ్ ఉన్నా, మనకి గొంతులో ఏదన్నా కళ్ళ అడ్డం పడినా, లేదంటే డైజెషన్ బాగోపోయినా మన ఇమ్యూనిటీని బాగా బూస్టప్ చేస్తుంది. అలాగే బరువు, చెడు కొవ్వుని తగ్గించడానికి కూడా చాలా బాగా యూస్ఫుల్ అవుతుంది. ప్రజెంట్ ఉన్న సిచ్యువేషన్లో మనకి మన గొంతులో ఆ బ్యాక్టీరియాని పోగొట్టాలి. దానికోసం మనకి మిరియాలు చాలా బాగా యూస్ఫుల్ అవుతాయన్నమాట, ఓకేనా? చలో, ఇప్పుడు నేను ఏమేమి యూజ్ చేస్తున్నానో నేను మీకు చూపిస్తాను, ఓకేనా? మొత్తం అంతా మీరు నోట్ చేసుకోండి, లేదంటే చూడండి. ఎస్, ఫస్ట్ నేను ఇవన్నీ కూడా పెట్టుకున్నాను. ఇది వచ్చేసి అల్లం అనమాట అండి. అల్లం తురుముకున్నాను. అలాగే ఒక నిమ్మకాయ తీసుకోండి. అలాగే దాల్చిన చెక్క పొడి ఉన్నా కూడా వేసుకోవచ్చు, కొంచెం అంత బెల్లం ముక్క, సొంటి పొడి, మిరియాల పొడి, తులసి ఆకులు, జీలకర్ర, ఇంకా పసుపు. చూసారు కదా మొత్తం. మీరు కావాలంటే దాల్చిన చెక్క పొడి కూడా వేసుకొని పక్కన పెట్టుకోవచ్చు, స్టోర్ చేసుకోవచ్చు. నేను అది స్టోర్ చేయలేదు, జస్ట్ నార్మల్గా వేసేస్తున్నాను. ఇప్పుడు ఈ డ్రింక్ ఎలా ప్రిపేర్ చేసుకోవాలో చూడండి. ఫస్ట్ వాటర్ని కొంచెం బాయిల్ చేసుకోండి. ఇలా వాటర్ మీకు బాయిల్ అవుతుంది అనుకున్నప్పుడు మీరు ఇక్కడ నేను ఏమైతే చూపించానో అన్నీ వేయండి. ఒక బెల్లం, లెమన్ తప్పితే, నిమ్మకాయ ఇంకా బెల్లం తప్పితే నేనేమేమి చూపించానో అవన్నీ కూడా వేసేసేయండి. అవన్నీ వేసి ఎగ్జాక్ట్గా అండి బాగా మరగాలి. ఒక పావు గంట టైం పెట్టుకోండి. పావు గంటలో కంప్లీట్గా ఇందులో ఉన్నటువంటి గుణాలన్నీ కూడా ఈ డ్రింక్లోకి వచ్చేసే విధంగా మీరు మొత్తం అంతా కాగబెట్టుకోవాలి.
ఈ డ్రింక్ మీరు ప్రతిరోజు రోజుకి 2 సార్లు తీసుకోవడం వల్ల మీ ఇమ్యూనిటీ బూస్టప్ అవుతుంది, జలుబు తగ్గిస్తుంది, కళ్ళ తగ్గిస్తుంది, అజీర్ణం తగ్గిస్తుంది, బరువును కూడా కంట్రోల్ చేస్తుంది, కొలెస్ట్రాల్ కంట్రోల్ చేస్తుంది, మైండ్ సెట్ని కూల్ చేస్తుంది, ఓకేనా. తలకాయ నొప్పులు లేకుండా చేస్తుంది, సైనసైటిస్ని తగ్గిస్తుంది. ఇది నాట్ ఓన్లీ ఇప్పుడు ఇమ్యూనిటీ కానీ అన్నిటికీ ఎంత గొప్ప గుణాలండి. అజీర్ణం ఉన్నా, మలబద్ధకం ఉన్నా, ఆయాసంతో బాధపడే వాళ్ళు ఉన్నా, నెమ్ముతో బాధపడే వాళ్ళు ఉన్నా, చాలామందికి నెమ్ము వచ్చేస్తుందండి, చిన్నపిల్లలకి కూడా నెమ్ము వచ్చేస్తుంది. చిటికెడంతా ఒక కప్ అంత అయినా సరే వాళ్ళకి ప్రతిరోజు ఈ డ్రింక్ని తాగించండి. ప్రజెంట్ ఉన్న సిచ్యువేషన్లో మనకి ఇమ్యూనిటీ బాగా అవసరం అండి. ఇది మాత్రం చెప్తున్నానండి, వేడిగానే తీసుకోవాలి. చల్లగా అయిపోయినాక మాత్రం యూజ్ అసలు ఉండదు, వేడిగానే తీసుకోవాలి. అండ్ పసుపు కూడా అండి, ఇంట్లో కొట్టుకున్నటువంటి కొమ్ము పసుపు అయ్యే ఉండాలి. బయట ప్యాకెట్స్లో పసుపు మాత్రం అస్సలు యూజ్ చేయొద్దండి. మీకు దయచేసి చెప్తున్నాను. చూసారు కదా, పైన ఉన్నది గీతకి కిందకు వచ్చేసింది అనమాట. వాటర్ అంటే బాయిల్ అయ్యి ఇంత క్వాంటిటీకి వచ్చాయన్నమాట. ఇప్పుడు నేను ఇందులో నిమ్మరసం పిండుతున్నానండి. మీరు మామూలుగా అంటే ఇప్పుడు నేను మీకు ఒక నిమ్మ చెక్క చూపించాను, ఖచ్చితంగా ఒక నిమ్మ చెక్కని ఫుల్గా పిండేసుకోండి, ఓకేనా. చూపిస్తున్నాను చూడండి. కంప్లీట్గా ఇప్పుడు ఇక్కడున్న వాటర్లో ఒక నిమ్మ చెక్క పిండేసుకోండి. మనం బెల్లం వేసుకుంటాం కాబట్టి మనకి కొంచెం తీపి కూడా తెలుస్తుంది. లేదనుకుంటే మీరు యాడ్ చేసుకోవాలంటే హనీ కూడా యాడ్ చేసుకోవచ్చు, ఓకేనా. చలో నేను కొంచెం ఇంకా హాఫ్ నిమ్మ చెక్కను కూడా పిండేశానండి. ఇది మీరు ప్రతిరోజు మార్నింగ్ అండ్ ఈవినింగ్ తాగాలి. 2 టైమ్స్ తాగాలి డే వచ్చేసి. అండ్ ఇంకా మీకు చూపిస్తాను నేను అసలు ప్రజెంట్ ఉన్న సిచ్యువేషన్లో మీరు కంపల్సరీగా తీసుకోవాల్సిన డ్రింక్స్ ఏంటి. ఇదైతే రెడీ అయిపోయిందండి. ఇది మన కథా డ్రింక్ అనమాట. ఇది మీరు మార్నింగ్ అండ్ ఈవినింగ్ సీనియర్ సిటిజన్స్ ఉన్నా, పిల్లలున్నా, పెద్దవాళ్ళైనా, మగవాళ్ళైనా, ఎవరైనా సరే ఇక్కడ నేను చూపిస్తున్న గ్లాస్ అంత క్వాంటిటీ మార్నింగ్ అండ్ ఈవినింగ్ తీసుకోవాలి, ఖచ్చితంగా తీసుకోవాలి. అండ్ మిగతా చూపిస్తాను, మిగతా ఏమేమి తాగాలని చెప్పేసి. ఇక్కడ నేను మాత్రం మీకు మస్ట్ అండ్ షుడ్గా ఒక 4 డ్రింక్స్ చెప్తున్నానండి. ఫస్ట్ది వచ్చేసి హాట్ వాటర్. ఇక్కడ నేను మీకు చూపిస్తున్న గ్లాస్ అంత క్వాంటిటీ ప్రతిరోజు 10 గ్లాసులు తీసుకోవాలి వేడి నీళ్ళు. ఖచ్చితంగా ఇది మాత్రం గుర్తుపెట్టుకోండి, వేడి నీళ్ళు డైలీ 10 గ్లాసులు తీసుకోవాలి తప్పకుండా. అది కూడా వేడిగానే తీసుకోవాలి. వేడంటే మరీ కాలిపోయే కాదు, మనకి గొంతుకి తగిలే విధంగా తీసుకోవాలన్నమాట. హాట్ వాటర్ ఇమ్యూనిటీని బాగా బూస్టప్ చేస్తుందండి. ముఖ్యంగా గుర్తుపెట్టుకోండి, హాట్ వాటరే. అసలు కూల్ వాటర్ అంటే, నార్మల్ వాటర్ అంటే పక్కన పెట్టేసేయండి, తీసేసి, ఓకేనా. నెక్స్ట్ ఇక్కడ చూపిస్తున్నాను లెమన్ వాటర్. విటమిన్ సి అనేది ఇప్పుడు మనకి చాలా అవసరం అండి. ఎందుకంటే మన ఇమ్యూనిటీని బూస్టప్ చేయడానికి విటమిన్ సి మనకి చాలా బాగా యూస్ఫుల్ అవుతుంది. విటమిన్ ట్యాబ్లెట్స్ ఉంటాయి, లిమ్సీ ట్యాబ్లెట్స్ ఉంటాయి. మార్నింగ్ ఒక ట్యాబ్లెట్, ఈవినింగ్ ఒక ట్యాబ్లెట్ వేసుకోండి. అండ్ ఈ లెమన్ జ్యూస్ మార్నింగ్, ఆఫ్టర్నూన్ అండ్ ఈవినింగ్ తీసుకోండి. అండ్ ఇది వచ్చేసి ఇప్పుడు నేను మీకు చూపించినటువంటి కథా డ్రింక్. కావాలంటే హనీ యాడ్ చేసుకోండి, లేదంటే వేడిలాగా తీసుకోండి. మార్నింగ్ అండ్ ఈవినింగ్ తీసుకోవాలి. ఇది మాత్రం కంపల్సరీగా మస్ట్ అండ్ షుడ్గా ప్రెజెంట్ ఉన్న సిచ్యువేషన్లో ప్రతిరోజు తీసుకోవాల్సిందే. అండ్ ఇవన్నీ ఒక ఎత్తు అయితేనండి, మీరు మాస్కులు పెట్టుకొని శానిటైజ్ చేసుకొని డిస్టెన్స్ మెయింటైన్ చేయటం కూడా ఒకటి. అండ్ ఇవి వచ్చేసి పాలు, టర్మరిక్ మిల్క్ అండి. పాలల్లో పసుపు వేసుకొని వేడిగా పొద్దున, మధ్యాహ్నం, సాయంత్రం 3 పూట్ల కంపల్సరీగా తీసుకోండి, ఓకేనా. ఇదన్నమాట మీరు తీసుకోవాల్సిన 4 డ్రింక్స్. ఎలా ఉన్నారండి అందరూ? పిల్లల్ని జాగ్రత్తగా ఉంచుకోండి. జస్ట్ నార్మల్గా ఒక వీడియో చేస్తున్నాను, ఒక హోమ్ మేకర్గా అనమాట. వెనక ఆన్లైన్లో లేడీస్ అయితే శారీసు, జ్యువెలరీ బుక్ చేసుకునే వాళ్ళం, ఇప్పుడు ఇవి బుక్ చేసుకోవాల్సి వస్తుంది. ఏంటి ఈ కర్మ మనకి? మూతికి మాస్కులు పెట్టుకోవటం ఏంటి? పెళ్ళికి వెళ్ళినా ఇది ఒక తలకాయ నొప్పి. ఇది మనకి 6 లేయర్స్ ఉంటుందంట. ఈ మాస్క్ గొప్పతనం కూడా చెప్తాను. 6 లేయర్స్: యాంటీ పొల్యూషన్, యాంటీ డస్ట్, యాంటీ బ్యాక్టీరియల్, టెస్టెడ్ అంట నా విత్ ఆక్సిఫెస్ట్, ఫిల్టరేషన్ సిస్టమ్. మళ్ళీ ఇందులో మనకి కొత్త ఫ్లేవర్స్. ఇలా పెట్టుకోవాలి మాస్క్ అంటే. అసలు ఏంటిది, అసలు ఇట్లాంటి రోజులు వస్తాయని నిజంగా మనం ఎప్పుడు కూడా అనుకోలేదండి. చాలా దారుణమైన స్థితిలో ఉన్నాం కూడా మనందరము.